엄마, 나 이모 집인데 마지막 음절이 입술 끝에서 떨리며 부서졌다. 광복절의 마지막 불꽃이 꺼진 대구의 밤, 콜로세움 극장에서 2시간 넘게 무대를 장악하던 남자가 있었다. 트로트 황태자라 불리는 손비나. 그는 앙코르의 파도를 스스로 가라앉히듯 마이크를 천천히 내려놓고 관객을 향해 깊이 고개를 숙였다. 조명이 별빛처럼 부서지고 함성이 폭포처럼 쏟아지는 찰나 그의 눈동자는 이상하게도 무대 밖 어딘가를 향해 있었다. 오늘은 반드시 들러야 할 곳이 있다. 매니저의 만류에도 그는 고개를 끄덕이며 미소로 답을 갈랐다. 화려한 라운지도 고급 레스토랑도 아닌 오래된 골목 끝 이모의 집, 그 소박한 목적지는 거대한 하루의 마지막 퍼즐처럼 그를 이끌었다. 차가 지하 주차장을 빠져나오자 대구의 밤이 차창에 길게 미끄러졌다. 어린 시절 맨발로 돌던 공원의 모래 냄새, 붉은 소스 향이 골목을 타고 번지던 분식집, 노란 네온 아래 동전 몇 개 쥐고 들어가던 노래방. 화려한 무대가 벗겨지고 나면 결국 남는 건 고향의 온기라는 사실을 그는 누구보다 잘 알고 있었다. 골목 입구에서 차가 멈춘 순간 매니저는 긴장한 듯 속삭였다. 오늘도 팬들이 기다리면 어쩌지. 하지만 그 앞에 서 있던 사람들은 팬이 아니었다. 앞집 할머니는 흙기운이 채 가시지 않은 고구마 상자를 품에 꼭 안고 있었고 옆집 아주머니는 방금 담근 열무김치를 묵직한 유리병에 담아들고 있었다. 맞은편 아저씨는 햇볕에 잘 익은 매실청을 조심스레 내밀었고 젊은 부부는 갓떡매질한 인절미 한 접시를 두 손으로 받쳐들었다. 누군가는 텃밭에서 갓 딴 상추와 깻잎을 종이봉투에 담아왔다. 또 누군가는 금빛이 도는 참기름을 작은 병에 부어왔다. 그리고 한 꼬마가 두 손으로 로봇 장난감을 내밀며 수줍게 웃었다. 삼촌 이거 받아요. 가장 값진 선물에는 가격표가 없다는 사실을 그 순간 골목이 먼저 깨달았다. 차에서 내리는 순간 웅성임이 파도처럼 밀려왔다. 오늘 무대 봤다. 잘했다. 장하다. 박수보다 더 다정한 말들이 가을 햇살처럼 어깨 위로 내려앉았다. 그는 괜찮습니다. 감사합니다를 번갈아 내뱉었지만 이모집 현관 앞엔 어느새 작은 산처럼 선물들이 쌓여 올랐다. 그 산을 보는 순간 무대 위에서 단단히 묶어두었던 마음의 끈이 툭 하고 풀렸다. 마이크를 쥐던 손끝에 남아있던 차가움이 로봇 장난감의 미지근한 플라스틱 촉감에 녹아내렸다. 스타의 가면은 그렇게 조용히 벗겨졌다. 그는 두 손으로 얼굴을 감싸고 조용히 몸을 숙였다. 조명도 앰프도 카메라도 없는 골목의 밤 공기 속 울음이 가장 맑은 소리로 번져나갔다. 고마워요. 정말 고마워요. 짧은 문장은 길고 오래 울렸다. 무대에서 받는 환호도 귀하지만 이렇게 고향에서 사랑을 받으니 마음이 무너집니다. 그는 떨리는 목소리로 말했다. 할머니들은 울지 마라 하며 등을 다독였고 아저씨들은 잘했다를 반복해 외쳤다. 아이들은 그게 뭐 대단한 일이냐는 듯 손을 흔들었고 젊은 부부는 인절미 접시를 더 가까이 밀어주었다. 세상에서 가장 작은 콘서트가 가장 큰 감동으로 완성되는 순간 그의 주머니 속 휴대폰이 진동했다. 화면에는 단 두 글자. 엄마. 그는 숨을 고르며 전화를 받았다. 엄마, 나 이모 집인데. 마지막 음절이 채 끝나기도 전에 참기름 향과 열무김치의 매운 기운이 섞인 눈물이 먼저 흘러나왔다. 너 어디 아픈 기가. 다정한 사투리가 전화를 타고 골목까지 흘렀다. 엄마, 동네 사람들이 나 보자고. 먹을 거, 선물. 그 말들 사이로 울음이 토각토각 부서졌다. 짧은 침묵 끝 수화기 너머에서 엄마가 아주 천천히 말했다. 그래, 우리 아들, 내가 잘해서 그런 기다. 인사 잘하고 다녀서 다들 니를 이뻐하는 기다. 고생했다. 울지 말고 밥 먹고 푹 자라. 오래도록 그를 지탱해온 목소리의 온기가 다시 뼛속까지 스며드는 듯했다. 무대를 오르내릴 때마다 잊지 않으려 했던 바로 그 사랑. 그는 고개를 끄덕이며 오늘을 평생 잊지 못할 거예요. 라고 답했다. 전화 너머에서 집밥 냄새가 전파를 타고 골목으로 흘러들어오는 듯했다. 누군가 그 장면을 조심스레 사진으로 남겼다. 초점은 조금 어긋났고 앵글은 흔들렸지만 그래서 더 진짜였다. 다음 날 아침 지역 커뮤니티에는 이런 글이 올라왔다. 오늘 우리 동네 스타가 왔습니다. 반찬 꾸러미 앞에서 아기처럼 우는 모습을 보고 저도 모르게 눈물이 났네요. 진짜 스타는 저런 사람인가 봅니다. 그 사진은 폭발처럼 퍼져나갔다. 댓글에는 대구 사람들의 따뜻함에 대한 감동, 무대 위와 다른 존재를 확인받는 순간이었다는 고백, 저 눈물은 계산이 아니다라는 확신이 이어졌다. 누군가는 이렇게 썼다. 팬들이 만드는 환호가 성공의 증거라면
이웃들이 건넨 작은 선물은 존재의 증거다. 그날 밤, 이웃이 건넨 선물들은 단순한 음식과 물건이 아니었다. 고구마 상자에는 태양과 바람과 굽은 허리가 함께 담겨 있었고, 열무김치에는 장독대의 사계절과 새벽 부엌의 숨결이 배어 있었다. 인절미의 말랑한 결에는 젊은 부부의 서늘한 손과 따뜻한 웃음이 얽혀 있었고, 매실청의 묵직한 색은 기다림이라는 단어를 진득하게 발효시켜 놓은 것 같았다. 금빛 참기름은 텃밭 잎사귀들이 바람에 사각사각 부딪히던 오후를 데려왔고, 아이의 로봇 장난감은 내가 가장 좋아하는 것을 기꺼이 내어놓는 마음의 모양을 보여주었다. 그 모든 것이 합쳐져 한 문장을 이뤘다. 우리는 너를 안다. 무대 위의 스타가 아니라 이 골목의 아들로. 흥미로운 건 그 울음이 바꿔놓은 흐름이었다. 공연장 밖에서 시작된 이 작은 사건은 하룻밤 사이 지역 커뮤니티와 언론의 화제로 번졌다. 상징적인 사진 한 장이 수백만의 가슴을 정조준한 이유는 분명했다. 팬덤이 만드는 폭발과 이웃이 만드는 스며들의 결은 다르다. 둘은 경쟁하지 않는다. 오히려 서로를 완성한다. 손비나의 브랜드는 그날 새롭게 정의됐다. 큰 무대에서 울리는 목소리에 작은 골목에서 흔들리는 눈물이 겹쳐졌고, 그 조합이야말로 지금 시대가 가장 갈망하는 진정성의 형태였다. 광고 업계가 말하는 서사 있는 얼굴, 음악 산업이 찾는 생활감 있는 아이콘. 그 자리에 그는 이미 서 있었다. 매니저의 증언도 인상적이었다. 무대 끝나고 호텔로 직행하는 게 늘 루틴이지만 그날은 꼭 들러야 할 곳이 있다고 했다. 골목 모퉁이를 도는 순간 그는 참기름 향이 난다며 웃었다고 한다. 그리고 선물의 산 앞에서 처음으로 무장 해제를 했다. 스테이지 뒤에서조차 눈물을 보이지 않던 사람이 골목에서 아이의 로봇을 받아들고 울었다. 한 도시의 여름밤이 한 사람을, 그리고 우리 모두를 움직였다. 이 장면은 동시에 산업에도 질문을 던졌다. 거대한 팬덤과 동네라는 가장 작은 공동체가 만났을 때 스타는 무엇을 선택해야 하는가? 답은 아마도 선택이 아니라 균형일 것이다. 대형 콘서트와 지역 소극장, 브랜드 캠페인과 골목 인사, 폭죽 같은 이슈와 촛불 같은 온기. 손비나는 그 밤, 이 둘이 대립하지 않음을 보여줬다. 이모의 식탁에서 그는 결국 밥을 비벼 먹었다. 고소한 지게미의 구수함과 깻잎 향이 혀끝에 닿는 순간 남은 눈물과 웃음이 동시에 흔들렸다. 이모는 말없이 반찬을 더 밀어주었다. 새 그릇에 옮겨 담은 열무김치가 푸르게 반짝였고 참기름 한 방울이 방울처럼 빛났다. 매실청은 차가운 물에 타여 유리잔의 벽을 천천히 타고 흘렀다. 이보다 더 비싼 만찬이 있을까? 그는 젓가락을 내려놓고 조용히 말했다. 오늘 같은 날이 가수를 버티게 해요. 화려한 수식은 없었지만 충분한 문장이었다. 밤이 깊어지자 골목은 다시 일상의 속도로 돌아갔고 사람들은 빈 그릇을 챙겨 담으며 다음에 또 와라 하고 문을 닫았다. 누군가는 로봇 장난감을 받은 그가 아이의 공책에 작은 사인을 남기고 어깨를 토닥이는 모습을 봤다고 했다. 삼촌도 어릴 때 로봇 좋아했어. 골목 끝 가로등 아래 그의 그림자가 길게 늘어졌다가 천천히 접혔다. 그리고 다음 날 흔들린 사진 한 장이 만든 파장은 계속 넓어졌다. 우리는 화려함 다음에 오는 조용한 순간이 얼마나 큰 울림을 주는지 다시 배웠다.